హాయ్ హలో నమస్తే అండి. వెల్కమ్ టు ధరణి రంగోలీ ఛానల్. నేను ఈరోజు పెట్టిన ముగ్గు 4 చుక్కల ముగ్గండి. ఈ ముగ్గు కోసం 4 చుక్కలు 2 వరుసలు 2 వచ్చే వరకు సరి చుక్క పెట్టి పెట్టాను. చాలా ఈజీగా చాలా సింపుల్గా ఉంటుంది. తొందరగా నేర్చుకోవచ్చు. నా ముగ్గులు ఈజీగా ఉంటాయండి. తొందరగా నేర్చుకోవచ్చు. ఎవరైనా నేర్చుకోవచ్చు. చాలా బాగుంటాయి ముగ్గులు. ట్రై చేయండి ఫ్రెండ్స్. చాలా ఈజీగా ఉంటాయి. నా ముగ్గు కనుక మీకు నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే ఇలాంటి ముగ్గుల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, ఫాలో అవ్వండి. చాలా బాగుంటాయి ఫ్రెండ్స్ ముగ్గులు. ముగ్గు చివరి వరకు చూడండి, స్కిప్ చేయకండి. ప్లీజ్ ఒక లైక్ చేయండి. ముగ్గు చూసి వెళ్ళిపోకండి ఫ్రెండ్స్. ప్లీజ్ మర్చిపోకుండా లైక్ చేయండి. థ్యాంక్ యూ.